ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދު މި ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެދުމުގެ މަތީން ނިއުސް ކޮންފަރެންސެއް ދިނުމަށްޓަކާ. ސުވާލުތައް ކުރިއަށް ގެންދަވަން. އިސްތިއުފާ ދެއްވީ މާގެ ބަޑި ބޮލުގަ ޖައްސާގެން ކަމަށް ވަރަށް. މަނިކުފާނު އިސްތިއުފާ ދެއްވެވީ ބަޑި ބޮލުގަ ޖައްސާގެން ކަމަށް މަނިކުފާނު ވިދާޅުވެފައި ވާތީ، އެއީ ތެދު ހަބަރެއްތޯ ބަލާން އަޅުގަނޑު ބޭނުންފުޅުވާތީ، ވީޓީވީގެ ފަރާތުން. އަޅުގަނޑު އެގޮތަށް އެ އިބާރާތުން ވިދާޅު، ހަނދާން ބަލި ނޫން ކަމަށް ވަންޏާމު އަޅުގަނޑު އެގޮތަކަށް ނޫން ވިދާޅުވެފަ އިންނާނީކީ. ނަމަވެސް ސިފައިން އެގޮތަށް ކަންތައް ކުރެއްވުމުން ބޭރުގެ މީޑިއާތަކުން އެގޮތަށް ސިފަކުރައްވާފަ ވަނީ. ވިދާޓީ. ދެން ތިބޭފުޅާ އިސްތިއުފާ ދެއްވާފަ އަނެއް އޭގެ ދެވަނަ ދުހު މަގުމައްޗަށް ނިކުމެވަޑައިގަތީ ކޮން ހިޔާލުފުޅެއް އަތުވެގެންތޯ؟ އަޅުގަނޑު އިސްތިއުފާ ދެއްވީ އަޅުގަނޑަކީ ދިވެހި ރައްޔިތުން ދެކެ ނުހަނު ލޯބިފުޅުވާ ބޭފުޅެއް. އަޅުގަނޑު ވެރިކަމަށް ކުރިމަތިލެއްވީ ދިވެހި ރައްޔިތުންނަށް ގިނަގުނަ ހިދުމަތްތަކެއް ކުރުމަށްޓަކާ. އެ ރައްޔިތުންގެ ހާލާ، އެ ރައްޔިތުންގެ އިހްސާސްތައް އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އިނގޭތީވެ. އަޅުގަނޑު ހެޔޮ ވެރިކަމެއް ރާއްޖޭގަ ގާއިމް ކޮށްކޮށް ހުއްޓާ، ދިވެހި ފުލުހުންނާ ސިފައިން އެއްފަދަ ގޮތަކަށް ކަންތައް ކުރެއްވުމުން އަޅުގަނޑަށް މަޖުބޫރުވީ ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ސަލާމަތް ކުރުމަށްޓަކާ އެވަގުތަށް އިސްތިއުފާ ދޭން. ނަމަވެސް އެ އިސްތިއުފާއަކީ އެއީ ދާއިމީ އިސްތިއުފާއެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ގަސްތު ކުރީ އެދުވަހު ސައިބޯލައިގެން އަނެއްކާވެސް ވެރިކަން ހޯދުމަށްޓަކާ ރައްޔިތުންގެ ހައްގުގަ ނުކުންނަން. އެ ގޮތުގެ މަތިން އަޅުގަނޑު ނުކުތީ. ދެން އަޅުގަނޑުމެންނަށް ޚަބަރު ދީފައި ގޮތުގަ ތިބޭފުޅާ ނިކުންނަ ކޮންމެ ފަހަރަކު އެތައް ތަނެއްގަ ހުޅުޖަހާ މި ތިބޭފުޅާގެ ޕާޓީ މީހުން ކަމަށް މި އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދީފަ މިވަނީ. މި ކަންތަކެއް ކިހިނެއް ހިނގާ ކަންތަކެއްތޯ؟ އަޅުގަނޑަށް ރަނގަޅީ ބޮޑަށް އެ މަގުން އެ ވާހަކަ ގެންދެވިއްޔާ. އިންސާނާއަކީ ގެއްލުން ދޭ އިންސިއެއް. އެގޮތަކީ ކޮންމެ މުޒާހަރާއެއްގަ ވެސް އެ ނުކުންނަ ފަރާތްތަކުން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މުޒާހަރާތައް ފަނިކުރުމަށްޓަކާ އިތުރު ބައެއް ކަމާ ނުބެހޭ ފަރާތްތަކުން މުޒާހަރާތެރޭ ވަދެވަޑައިގެން ތަންތަނުގަ ހުޅު ރޯކުރަމުން ގެންދަވަނީ. އަޅުގަނޑުގެ ޕާޓީގެ އެއްވެސް މެމްބަރެއް ގާތުގަ އެއްވެސް ތަނެއްގަ ހުޅުޖެހުމަކަށް އަޅުގަނޑު ދުވަހަކުވެސް އެދިފައި ނޯންނާނެ. ވީޓީވީގެ ފަރާތުން. މި ތިޔަބޭފުޅާ މި ސިފައިން މުޒާހަރާ ކުރި ކަމަށް ބުނެފައިވަނީ އެމީހުންނަށް ޣައިރު ގާނޫނީ އަމުރުފުޅުތައް ކުރައްވާތީ. ތިޔަބޭފުޅާ އެކަން އެއްވެސް އަމުރުފުޅެއް ކޮށްފައިވާނެތޯ؟ އަޅުގަނޑު ޣައިރު ގާނޫނީއޭ ވިދާޅުވަނީ ކީއް، އެ ކޮން ކަހަލަ އަމުރުތައް ކަމެއް އަޅުގަނޑަކަށް އެނގިފައެކެއް ނެތް. އަޅުގަނޑު އަމުރު ކުރަން. ނަމަވެސް އަޅުގަނޑު ޣައިރު ގާނޫނީ އެގޮތަކަށް އަޅުގަނޑު އަމުރެއް ނުކުރަން. އަޅުގަނޑަކަށް ޣައިރު ގާނޫނީއަކީ އެއީ ކޯއްޗެއް ކަމަށް އެނގިފަކާ ނެތް. އެކަމުން ދޫކޮށްލެވިތާ އިރުކޮޅެއް ފަހުން މުލިއާގެ ތެރެއިން ގިނަ އަދަދެއްގެ ރާފުޅިތަކެއް ފެނިފައިވާ ކަމަށް މައުލޫމާތު ލިބިފައި، އެމްއެންޑީއެފާ ހަވާލާދީ މައުލޫމާތު ލިބިފައިވޭ. މިއާ ބެހޭގޮތުން މަނިކުފާނު ވިދާޅުވަނީ މީގެ މަނިކުފާނުގެ އަތެއް ވޭތޯ؟ އަޅުގަނޑުގެ އަތް ވާނެ އިނގޭތޯ. ފުޅި އިންނަ ގޮތަކުން. އަޅުގަނޑުގެ އަތެއް ވާނެ. އެހިސާބުން ފަށާ. މިހާރު އެބަ އިންނާނެ މަޅި އަރާފަ. އަޅުގަނޑުގެ އަތް އަބަދުވެސް ވާނެ. މި ފުޅީގެ ތުން އިންނަ ގޮތަކުން، ފުޅީގެ ބައްޓަން އިންނަ ގޮތަކުން އެއީކީ ރަލެކޭ ވިދާޅެއް ނުވާނެ. ހަމަބުއްދި ހުރި އިންސާނަކު އެ ފުޅީގެ ބައްޓަމަށް ބަލާފަ، އެއީ ބަނގުރަލޭ ނުވަތަ ރިހާކުރޭ އެގޮތަކަށް ވިދާޅެއް ނުވެވޭނެ. މުލިއާގެ ތެރޭގަ އެ ހުރި ފުޅިތަކަކީ، އަޅުގަނޑަކީ ރާއްޖޭގެ ތިމާވެއްޓަށް ނުހަނު ލޯބިކުރާ ބޭފުޅެއް. އަޅުގަނޑު ދިވެހި ރާއްޖޭގަ ފަރުތަކުގަ އުފެދިފައިވާ ބޮލިތަކާ މިފަދަ ތަކެތި ހިމާޔަތް ކުރުމަށްޓަކާ ކުރާ މަސައްކަތުގަ އަޅުގަނޑު އެ ބޮލީގެ ސާމްޕަލްތަކެއް ފޮނުވަން ވެގެން، ހުސްފުޅިކޮޅަކަށް ދެންނެވީމާ، އެފަޅިން އެފަރާތުން ފޮނުވާފަ ހުރި ފުޅިތަކެއް އެއީ އެ ކަރުދިގުކޮށް ހުރި ފުޅިތަކަކީ. އެކަން ވަރަށް ސާފު. ޚަބަރު ދީފައި ގޮތުގަ ޒިޔާގެ ކޮޓަރިކޮޅުން އަޅުގަނޑުމެންނަށް ބައެއް ރަލުގެ އެއްޗެއްސާ ތެލުގެ މަސްތުވާތަކެތީގެ ބައެއް ބާވަތްތައް އަޅުގަނޑުމެން ވަނީ ފެނިފަ. އެ އެމްއެންޑީއެފް ފަރާތުން އަނެއް ހިންގި. ކަށަވަރު ކޮށްދީފަ ވަނީ މި ހަމަ ރާ ކަމަށް މަސްތުވާން ބޭނުން ކުރެވޭ ޒާތުގެ އެއްޗެއް ކަމަށް. ޒިޔާގެ ކޮޓަރީގަ ހުންނަ ތަކެއްޗަކާ އަޅުގަނޑަކަށް ނުބެހެވޭނެ. އޭނާ ރާ ބުއިމަކީ އޭނާގެ އަމިއްލަ ކަމެއް. އަޅުގަނޑު ބަލަން ޖެހޭނީ އޮފީހަށް ބަރާބަރަށް ދުރުވޭތޯ. އަޅުގަނޑު މި ގެންދަވަނީ އެކަންތައް ވަރަށް ސާފުކޮށް ބައްލަވަން. ބައްލަވާ މަނިކުފާނު، އެކަމަކު މުލިއާގެ އެކާ އެއްޗެއް ވަންނައިރު ތިޔަބޭފުޅާ އެނގިވަޑައިނުންތޯ އެކާ އެއްޗެއް މުލިއާގެ ވަންނާނީ؟ އަނެއްކޮޅުން މުލިއާގޭގަ ދިރިއުޅުއްވާ ބޭފުޅެއްގެ ކޮޓަރިކޮޅުން އެކާ އެއްޗެއް ފެނުމަކީ ގާނޫނީ ކުށެއް ނޫންތޯ؟ އާދެ، އަޅުގަނޑު ސިފައިންގެ ބޭފުޅުން ވަރަށް ބޮޑަށް ކުށްވެރި ކުރަން. އެއީ އަޅުގަނޑަކީ މުލިއާގެއަށް ވަދެ ނުކުމެވާ ތަކެތި ބެލުމަށްޓަކާ ހުންނަ ދޮރު ފާރަވެރިއެއް ނޫންކަން ދިވެހި ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެ. ދިވެހި ރައްޔިތުން އަޅުގަނޑު ވޯޓު ލައިގެން ހޮވީކީ މުލިއާގޭ ދޮރު ފާރަވެރިޔަކަށް ބަހައްޓާކަށް ނޫން. އަޅުގަނޑު ދިވެހި ސިފައިންނާ ފުލުހުން އަޅުގަނޑުމެންގެ ދޮރުގާޑުންނަށް ބައިތިއްބާފަވާނެ. ދެން އެއީ ބަނގުރާ ކަމަށް ވަންޏާ ދިވެހި ސިފައިންނާ ފުލުހުން އަޅުގަނޑު ކުށްވެރި ކުރަން. ދެން ތިބޭފުޅާގެ ބައެއް ވާހަކަ ދެއްކުމުގެ ޖަލްސާތަކުގަ ވަރަށް ގިނައިން ތިބޭފުޅާ ވިދާޅުވެފަވޭ މަސްތުވާތަކެތީގެ ކުޑަ މިންވަރެއް ބޭނުން ކުރުން ހުއްދައޭ. މި ބުނާ ބަހުގެ މާނައަކީ ކޮބައިތޯ؟ ހުއްދައޭ އަޅުގަނޑު ބުނާ އެއްޗެއް ހަގީގަތުގަ ހަޖަމް ނުކުރެވެނީ. މަސްތުވާ އެއްޗިހި ހަކުރު ފަދަ ތަކެތި ހާއްސަ ގޮތެއްގަ ބޭނުން ކުރާ ބޭފުޅަކު އަޅުގަނޑަށް ވަރަށް ރަނގަޅޭ އިހުސާސް ކުރެވޭ. އިނގޭތޯ؟ މަސްތުވާ ތަކެތި ބޭނުން ކުރާ ބޭފުޅުން އެ އެއްކޮށް ކަނޑާލުމަކީ ހަގީގަތުގަ ނުރައްކާތެރި ކަމެއް. އެއްކޮށް ކަނޑާލުމުން ދެން އޭނާ ނުކުންނާނީ ކަޓަރު ހިފައިގެން ވޮލެޓުތައް ފަހާ ދުވަން. އޭގެ ސަބަބުން ރައްޔިތުންނަށް އޭގެ ނުހަނު ގެއްލުން ލިބޭ. އަޅުގަނޑު މި ވިސްނަނީ ހަކުރު ނޫން ނަމަވެސް ކުޑަ މިންވަރެއް މަސްތު ވުމަށްޓަކާ ގަންޖާ ނުވަތަ ރަލުގެ މިންވަރެއް ބޯށޭ. އެގޮތަކީ އަޅުގަނޑުމެން ވިސްނަނީ ރިހެބިލިޓޭޝަން ސެންޓަރުތަކަށް އަޅުގަނޑުމެން ވާނީ ގަންޖާ ފޮނުވާފަ. އެގޮތަކީ އަޅުގަނޑުމެން ރާ ބޯންދެނީ. ބޯންދެމުން މަދު ކުރަމުން، މަދު ކުރަމުން، އޭގެ ތެރެއަށް ފެން ގިނަ ކުރަމުން އަޅުގަނޑުމެން އޭނާ އޭގެން ދުރުކޮށް، އެންމެ ފަހު މަގުގަ މިދަނީ ކޮންމެ ދުވަހަކުވެސް ފެން ފޮދެއް. އަޅުގަނޑު އެ ވާހަކަ އަޅުގަނޑު އެ ދަންނަވާފަ އިންނާނެ. ނަމަވެސް އަޅުގަނޑަށް ވަގުތު ޖަލްސާގަ ނެތުމުން އަޅުގަނޑު ކުރުކޮށްލާފަ ދެންނެވީ ހަކުރު ނޫން އެހެން މަސްތުވާ އެއްޗެއް ބޭނުން ކުރުން ހުއްދައޭ. މި އަބްދުﷲ ޣާޒީގެ ކަންތަކާ ތިބޭފުޅާ ވިދާޅުވާނީ ކީކޭތޯ؟ އަޅުގަނޑު އިތުރަށް އަބްދުﷲ ޣާޒީގެ އެ ވާހަކަ ދަންނަވާކަށް ނެތިން. އަޅުގަނޑަށް އެނގޭ އަބްދުﷲ ޣާޒީ ހުންނަވާނީ އަޅުގަނޑު ބެހެއްޓި ތާކުކަން. ގެއްލުވާލުން މި ތިބޭފުޅާ ގަބޫލު ކުރައްވާ އެއްޗެއްތޯ؟ ކީކޭތޯ؟ ނިޒާމުގެ ތެރެއިން ގެއްލުވާލުން ތިބޭފުޅާ ގަބޫލު ކުރައްވާ އެއްޗެއްތޯ ގާނޫނީ ގޮތުން؟ ނިޒާމުގެ ތެރެއިން ގެއްލުވާލުން އެނގި ނުލައްވާ. ނެރެފަ އޮތްއިރު އެ ފެހި ގާނޫނުގެ މާއްދާތަކާ ހިލާފަށް އެއްވެސް ކަމެއް ކުރައްވާފަ ވާނެތޯ؟ އަޅުގަނޑުމެން ނުހަނު ބުރަ މަސައްކަތުން ގާނޫނު އަސާސީއެއް އިސްލާހުކޮށް، ރައްޔިތުންނާ ހަމަޔަށް ނެރެ އޭގަ ފެހިކުލަ ޖެއްސީ. އެހެން ނަމަވެސް ކަން ދިމާކުރި ގޮތުން އަޅުގަނޑުމެން އޭރު ގާނޫނު އަސާސީ ހަދާފަ ވާނީ ރައްޔިތުންނަށް ޓަކާ، އެ ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ލިބޭ ގޮތަށް. ނަމަވެސް އަޅުގަނޑަށް ފަހުން ވިސްނުނީ އަޅުގަނޑުމެންނަށް މޮޅު އިތުރުވާ ގޮތަށް ނެތް ބައެއް މާއްދާތައް ބަދަލު ގެންނަން. ދެން އަޅުގަނޑުމެން އެ ގާނޫނު އަސާސީއަކަށް މިހާރު އެ އަމަލު ކުރާކަށް އެކަން ހިޔާލެއް ނުކުރަން. ބިން ހިއްކުމާ ބަނދަރު ހެދުމަކީ އަޅުގަނޑުމެންގެ ފަސްފަހަތު ތެރޭގަ ހިމެނޭ ކަމެއް ނޫން. އެހެން ނަމަވެސް، ސަރުކާރުގެ ފަސްފަހަތުން ރައްޔިތުން އާދޭސް ކުރަމުން ދުވުމަކީ އަޅުގަނޑުމެން ދުވަހަކުވެސް ގަބޫލު ކުރާނެ އުސޫލެއް ނޫން. ވޭތުވެދިޔަ ދިގު 30 އަހަރުގަ ދިވެހިރާއްޖޭގަ ގާއިމް ކުރެވިފަ ވަނީ އެންމެ އަށް ނަރުދަމާ. ނަމަވެސް، ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭގަ އެމްޑީޕީގެ ސަރުކާރުން 26 ނަރުދަމާ ނިންމާ، އަދި އިތުރު 27 ނަރުދަމާގެ މަސައްކަތް މިހާރު ކުރިޔަށް އެބަދޭ. ދެން އަޅުގަނޑު ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނިންމަވަނީ.